나를 믿어주길 바래 함께 있어 Cause I'm your girl, homie, baby 너를 닮아가는 내 모습 반갑습니다 보셨어요? 바닥에 슥글리는 거? 하하하하 네 안녕하세요 엑소 디오입니다 오늘은 제가 뮤직비디오 주인공인데요 SES 선배님들의 뮤직비디오가 어울릴진 모르겠지만 멋있게 찍어볼 거고요 그리고 지금 여기가 뮤직비디오 촬영장인데 오늘 한번 즐겁게 촬영해보도록 하겠습니다 저도 처음에 그 소식을 듣고는 깜짝 놀라긴 했는데 그래도 한번 다 소화해보겠습니다 제가 뭐 어떻게 남자랑은 하나도 관련이 된 게 없는 거 같은데 굉장히 새롭게 탄생이 될 거 같습니다 아 이거 뭘 해야 되지? 뭐야? 네 이런 느낌입니다 할게요 한 번 자 한 번만 갈게요 네 네 액션 네 다 나 이거를 좀 비슷하게 하는 인테들이 조금만 우글거리게 하는거만 하하하하하하하 대기할게 난 이긴 질증있어 뉴구에 넣었어 액션 넌 왠지 닮았었지 느끼기 예전부터 알고 지난 쯤부터 쉐킷 쉐킷 똥다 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 왜 안할래 하하하하하 못해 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 이거 안돼 죄송합니다 나를 믿어주는 날에 함께 있어 불렀어 난 난 널게 있어 그 어느 하나 다시 믿게 얘기할 수 없어 땅을 먼저 묻힐 않는 내가 정리했다 이제는 내 품에 꼭 안해지고 나 참 넌 몰랐던 거야 오직 넌 하나 하나를 위해 내가 살아가야 한다는 거 말고 내가 중요한 게 없겠어 이젠 내가 알지 말아야겠어 날이 가는 내 앞에 있는 널 간직할게 커졌어 커워 내게 너를 닮아가는 내 모습 지켜봐줘 stand with me last forever yeah 예